มิวเซียมเนาะ ตี้มิวเซียมลำปาง ณ ลานกิจกรรมมิวเซียมลำปาง อำเภอเมือง จังหวัดลำปาง 9 นาฬิกาเป๋นต้นไป ก็ตางสถานีต่างๆ ก็เปิด เปิ้นฮ้องว่าเปิดสปอตเนาะ ก็มาหลายวันละ วันพูกเป๋นวันงาน อี่ป้ออี่แม่เนาะ ในกิจกรรมในครั้งนี้ตี้จัดกั๋นขึ้นมา เพื่อสนับสนุนสมาคมนักจัดรายการวิทยุกระจายเสียงแห่งนครลำปางเฮา ได้ดำเนินก๋านกิจกรรมสาธารณสงเคราะห์ในโครงการจ้วยเหลือผู้ยากไร้ และผู้ป่วยติดเตียงพื้นที่ในจังหวัดลำปาง รวมทั้งเป๋นเพื่อสวัสดิการกับสมาชิกของสมาคมเนาะ อี่ป้ออี่แม่เนาะ ตี้เฮาได้มาปะมาปบกั๋นในวันนี้ เฮาได้มาปะมาปบกั๋น อันบ่มีเสียงก้า เดี๋ยวก่อนเน่อ ตางใดบ่มีเสียง ตางเฟซบุ๊กไลฟ์มีเสียงก่อ ตางเฟซบุ๊กไลฟ์มีเสียงก่อจ๊า ตางสถานีนี่มีเสียงอยู่เน่อ เฟซบุ๊กไลฟ์ ถ้าว่ามีเสียงก่อครับผม เดี๋ยวก่อนเน่อ ถามเปิ้นกำ มีแล้วยังครับ ตางเฟซบุ๊กไลฟ์มีเสียงก่อ ถ้าสถานีนี่ปะอยู่ เอ๊ะ มันเป๋นแต่อะหยังฮะ เพราะว่าบ่ได้เปิดเสียงตะกี้เนาะ เปิดเสียงแล้วเน่อ สาธุเจริญพร ตะกี้นั้น ไอ้คานตางจังหวัดแป้เปิ้นว่า บ่มีเสียงตางเฟซบุ๊กไลฟ์ ตางเฮามีก่อ คนตี้ฟังเฟซบุ๊กไลฟ์มีก่อ เจริญพร ตั๊กมากำเน่อ ตาง FM นี่คงจะชัดเจนอยู่นะ FM นี่ชัดเจนอยู่ มีแล้วยังครับผม ไอ้คาน มาแล้วยังครับ เจริญพรเน่อ โอ๊ะ มีเสียงว่ามันเป๋นอันหยังวะ อันนี้ก็เปิดเสียงแล้วนะ เดี๋ยวก่อนเน่อ เสียงหาย เอาไปปรับตั๋วใดหมดเน่อ ตางเฟซบุ๊กไลฟ์ ปกติมันก็มีอยู่ของมันนะ สาธุเจริญพรนะ เออ แสดงว่าเฟซบุ๊กไลฟ์มีปัญหาเนาะ เสียงบ่มี เออ เดี๋ยวแป๊บนะครับเน่อ ขอเอาเวลาปรับเปลี่ยนนิดนึง เอา มีแล้วยัง เจริญพร แสดงว่ามันติดอะหยังสักอย่างอะฮะ สาธุเจริญพร โยมแม่พร น้องบัวแดง เจ้า อาจ๋ารย์ ชัดเจนก่อแม่ เจ้า ชัดเจนจะดีเลย แต่เฟซบุ๊กไลฟ์เพิ่นได้ไหม ถ้าว่าวิทยุนี่ชัดเจนอยู่ เฟซบุ๊กไลฟ์อาจจะมีปัญหา เพราะตะกี้ได้ เอา นั่นแหละ สาธุนะแม่เน่อ เจริญพรเน่อ อ๋อ สาธุ สาธุ เดี๋ยวอันตางเฟซบุ๊กไลฟ์เพิ่น ตางวิทยุนี่ชัดเจนอยู่ แต่ตางเฟซบุ๊กไลฟ์มีปัญหานิดนึง สาธุเจริญพร ตางเฟซบุ๊กไลฟ์มาแล้วยังครับ เสียง เอ๊ะ มันเป๋นแต่หยังหา มันเป๋นแต่หยังหา เอา เปิดเสียงแล้วนะ สาธุเจริญพร อ๋อ เฟซบุ๊กไลฟ์ทำเป๋นก๋านแล้วเนี่ย เดี๋ยวจะเสียเวลาเนาะ เออ เดี๋ยวเอาใหม่ เอาใหม่ อี่ป้ออี่แม่ตี้ฟังรายก๋านนะ วันพูกเฮาจะได้ไปปะกั๋นตี้ปู๊นเนาะ ตี้วัด ตี้ลานมิวเซียม พอดีนะ ลานมิวเซียม มันเป๋นอะหยังบ่ฮู้นะ บ่มีเสียง ได้แป๊บนึ่งนะ ใครจะไปคิดคะว่าเฉาก๊วยจะมีคุณ ขอแป๋งอันนี้กำ ตางเฟซบุ๊กไลฟ์ เพราะเปิ้นติดต๋ามเฟซบุ๊กไลฟ์กั๋นนักอยู่เน่อ อี่ป้ออี่แม่เน่อ เนี่ย เข้าใหม่ออกใหม่เนาะ ต๋อนตี้ 5 ต๋อนตี้ 6 เฟซบุ๊กไลฟ์มีปัญหา สาธุเจริญพร ตางเฟซบุ๊กไลฟ์มีเสียงได้ยัง นึกก่อนเด้อ เปิ้นติดต๋ามตางเฟซบุ๊กไลฟ์กั๋นนักอยู่ไหม อ๋อ บ่ได้เลยหอ วันนี้หอ แสดงเฟซบุ๊กไลฟ์บ่ได้เด้อ ยกเลิกกั๋น อ้อ อี่ป้ออี่แม่ตี้ฟังรายก๋านวิทยุนะ เฮาก็ติดต๋ามตางเพจก่อนเนาะ ตางนั้นมันบ่ได้แล้วหอ มีปัญหาอะหยังบ่ฮู้กับมือถือ มือถือมีปัญหา อี่ป้ออี่แม่จะได้ไปปะไปปบกั๋นวันพูกเนาะ ไปปะไปปบกั๋นวันพูกกะ ถือว่าเป๋นงานสมาคมตวยเนาะ อี่ป้ออี่แม่จะได้ผละอานิสงส์ก๋านทำบุญ ก๋านทำตานสิ่งต่างๆ เพราะนั้นก็โยมแม่สมจิตนะ โยมแม่อะหยังก็กะลืมเหีย เปิ้นว่าใค่ได้ฟังเรื่องตุงสามหาง หรือว่าถงห่อข้าวด่วนนี่นะ เดี๋ยวจะหาจังหวะก่อนนะ อี่ป้ออี่แม่เนาะ เพราะมันจะขาดต๋อนกับตางเพจ มันจะขาดต๋อนกับตางเพจ เฮาก็จะ มันจะได้อู้ยาวไปเลยเนาะ แต่นี่คือมันจบก่อน วันนี้เป๋นต๋อนตี้ 6 นะ อี่ป้ออี่แม่นะ ต๋อนตี้ 6 ของเรื่องลูกฮักได้กิ๋นหนัง ลูกจังได้กิ๋นดูก เป๋นเรื่องตี้ ต๋อนตี้ 6 ย่ำอวสานเต๊อะ อวสานแต๊ๆ มันแหมต๋อนเนาะ อวสานแต๊ๆ แหมต๋อนนึ่ง ก็มันได้พอดี อ่ะ ตั๋วแต่งไว้หลายต๋อนเนาะ ก็เลยลืม ก็เลยลืมว่าอันแต่งกี่ต๋อนแต๊เนาะ ก็เลยอู้ว่าจะอวสานแล้ว แต่ยังอวสานเต๊อะเน่อ วันนี้ต๋อนตี้ 6 มันมีเจ็ดต๋อน อี่ป้ออี่แม่ มันมีเจ็ดต๋อนเนาะ มันมีเจ็ดต๋อนตวยกั๋น ตี้จะได้ฟัง ตี้เฮาจะได้ร่วมได้ฟังกั๋นในขณะนี้นะ กล่าวเถิงว่าสองปี้น้อง จื้อว่ากองภพนะ กองภพกับยาดา กองภพกับยาดาสร้างปัญหา สร้างปัญหาไว้หื้อแม่ ผู้เป๋นมารดา สร้างปัญหาไว้ คือเรื่องจุ๊ จุ๊แม่ จุ๊แม่ ว่าเฮียนจบ ผัว ปี้อ้ายก็ว่ามีก๋านมีงาน สุดท้าย บัดนี้ หมู่นี้บ่ได้ก๋านบ่ได้งาน เป๋นคนตี้ทำงานบ่เรียบร้อย สร้างปัญหาหื้อป้อหื้อแม่ สร้างกิจกรรม สร้างสิ่งตี้บ่ดีเนาะ สร้างสิ่งตี้บ่ดี คือก๋านหลอกลวงเนี่ย ผู้เป๋นบุพการีตี้เป๋นผู้ตี้สูงสุด บุพการีเป๋นคนตี้ต้องเคารพอย่างสูงสุด แต่ผู้เป๋นปี้อ้ายก็คือกองภพ ผู้เป๋นปี้ถัดก็คือยาดา หมู่นี้เป๋นคนตี้ทำตั๋วบ่ดีต่อผู้เป๋นมารดานะ ผู้ตี้เป๋นแม่ก็เจื้อ เจื้อว่าลูกทำดี ลูกทำในสิ่งตี้ถูกต้อง แต่สุดท้ายเป๋นเรื่องบุพกรรม ก๋านหลอกก๋านลวงผู้เป๋นแม่ จะเป๋นอย่างใด อี่ป้ออี่แม่ เฮาต่อกั๋นไปแหม ต๋อนนี้กองภพเอาผู้เป๋นเมีย หรือว่าแฟนมาอยู่บ้านตวย เอามาอยู่จองตวย เอามาอยู่บ้าน เอามาอยู่จองตวย แล้วก็ค่ำแม่ สุดท้ายก็หลอกลวง หลอกลวงผู้เป๋นมารดา หลอกลวงผู้เป๋นมารดา ต่อจากนั้น แล้วก็น้องยาดาก็หนีละแม่ไป จะเป๋นอย่างใดก็ฟังกั๋นต่อจากนี้ อี่ป้ออี่แม่เน่อ ตุ๊กข์ใจ๋ล้ำจ๋ำเหลือบ่แก้น เรื่องลูกเหลือเด่นวิไลล้ำไห้ สั่งยังสอนยังก็ตึงบ่ได้ เลี้ยงลูกเป๋นนายเลิศฟ้า ลูกฮักกิ๋นหนัง ลูกจังกำพร้า ได้กิ๋นดูกล่อนติดเอ็น บ่ใจ้กำเก่านั้นหากปาเป๋น เพราะเป๋นกรรมเวร วิไลได้สร้าง กองภพกับเมีย มาอยู่ตวยข้าง ค่ำเขถูกตางแม่ไทย ค่ำแม่ทำก๋านทำงาน สุดท้ายหลอกขายบ้าน หลอกขายตี้ หลอกขายสวน หลอกขายนา วิไลตุ๊กข์ใจ๋ น้ำต๋าไหลไปอาบลงสองแก้ม ตึงวันลูกปอใจ๋ บ่เอาตังก๋าน มาอยู่ป้อปันกับเมียร่วมข้าง อู้ขู่เอาเงินทอง สั่งแม่ฮับจ้าง นางหมดหนตางชีวิต ตี้ไฮ่ตี้สวน กาบ้วนพินิจ ก็ขายส่งหื้อลูกไป นางบ่กึ๊ด จะสุดวิสัย เข้าของวอดวาย ลูกค้ำกำห้อย วันนึ่งวิไลก็กึ๊ดถี่ถ้อย หวังลูกหันฮอยจี้ใจ๋ นางยาดาก็หนีละก้องภพ ก็เอาเมียมาอยู่ตวยกั๋น ทำนอนหลับลุกกิ๋น ก็นั้นนางก็เลยหันจ่องหันตาง จะเยียะจาใด ว่าก้องภพเหย มานี่ลูกไท้ แม่สั่งสอนอ้ายสักกำ บัดเดี๋ยวนี้แม่ติดใจ๋คำ ลูกมาจ๋ำนำสมบัติหมดจ้อย ไฮ่นาสาโทเกยมีบ่น้อย ลูกเอาลงทุนไปก้า จุเอาแม่ไปก้า ยังบ่หันมีเงินคำกำซ้า แม่ถามส่องหน้าว่าหำ ว่าอี้แต่ฮ้ายผิดแต่ประจ๋ำ แม่หันลูกนำเอาเงินออกบ้าน บ่มีกำไรอันใดสักท่าน แม่บ่สำหานใจ๋นัก แม่ขอเงินเน่อเจ้าลูกฮัก จะซื้อข้าวสารมาเฮือน หมดเงินจ่ายซื้อ อดเต็งกิ๋นนาเปื้อน ก๊าขายรายเดือนมีในเงินต้น อ้ายก้องภพเฮย เอาตังค์แม่ไปหมุน สร้อยคอแม่ก็ปลดหื้อไป เงินก้าเปิ้นมาขอน้อง อี่นงคาน อ้ายก็เอาไปแล้ว ไหนจะเอาต้นเอาหยังมาคืนแม่ บัดเดี๋ยวนี้บ้านก็จะโดนยึด ไฮ่นาสาโทก็ขายไปเป๋นข้ออ้าง เงินกะลันเป๋นเงินคืนต้นหมด เดี๋ยวนี้ซ้ำเอาของแม่ไปแหม จะเยียะจาใด แม่ขอสั่งขอสอนกำเต๊อะ ใผว่าสักเตื้อลูกเหย อดเต็งมันบ่ได้กิ๋นเปียน มันใจ๋ร้ายก้า แม่ว่า เมียอ้ายก็เหมือนกั๋น มาอยู่ตวยแม่นี่ ก๋านงานก็บ่ทำ แล้วจะหื้อแม่เลี้ยงสูจ๋นเฒ่าเป๋นไปบ่ได้ แม่ก็ 60 ป๋ายแล้วเน่ออ้ายเฮย กำนั้นก้องภพได้ยินละ เกิดความฮึกเหิมในใจ๋ว่าแม่ทวงบุญคุณ มีในเงินต้น ก้องภพได้ฟัง กำบ่ลงสน ว่าวกว่าวนสะปะ จะไปเข้าบ่อนแม่ว่าดาสะ มันผิดใจ๋น้อยกำเดียว อี่ลูกกำลังลงเฮียนจะไปเข้าบ่อน บ่ตันเข้าป่ามาหันงูเขียว เดี๋ยวได้กำดี อี่ผีห้าเฒ่า ต๊ดต๊ดต๊ด ด่าแม่เป๋นอี่ผีอี่เฒ่าเหียแล้ว แต่ก่อนมา อี่แม่ อี่แม่ ลูกอ้ายลูกฮัก ลูกอ้ายลูกขวัญ เอาเล่มเนี่ยเป๋นอี่ห้า อี่เฒ่า อี่เฒ่าแห้งตื้น ผีป่าเหี่ยวลากเอาแขนมึงไปเนี่ย อี่ห้านี่ อี่ห้า หาจะไปเล่นไพ่ไฮโล บ่ตันเข้าป่า ปอหันงูเขียว บ่ลงคันได บ่เตียวออกบ้านก็เตียดตักกูละกะ หา เซาะหากำดีละ เดี๋ยวได้กำดี อี่ผีห้าเฒ่า วิไลได้ยิน น้ำต๋าล้นเบ้า นางมีใจ๋เมาว่าซ้ำ นี่แล้วก้า ใจ๋ข้าแม่จ้ำ ด่าเป๋นอี่เฒ่าอี่ผาย ตึงวันนี้ตุ๊กข์ ก็เพราะเพื่อใผ มึงลูกป้อใจ๋ บ่อายนำหน้า ไอ้ก้องภพ แต่ก่อนนี่ โธ่ ลูกแก้วแก่นต๋าม เดี๋ยวนี้ มึงเอามาไว้ต๋าตี๋นนี่ ก็นี่แม่มึงนะ มึงอี่ใส่ใผ ฮะ โล จากตี้เลี้ยงลูกมาอายุปอ 20 ป๋าย บ่เกยด่าเกยตี๋ ไม้แส้กี่บ่จับหน่องกำเตื้อ ฮักลูก ป้องเอาลูก ใค่ได้หยังอดหื้อ จะเอาหยังหาหื้อ นี่ ใค่ได้เดือนเอาเดือน ใค่ได้ดาวเอาดาว เห็นโล พระอาจ๋ารย์ว่าไปเลยก้า เดือนดาวตี้ไหนมา ก็ไปซื้อรถลอ ผ่อนเป๋นเดือน เออ ไปดาวน์มาเป๋นเดือน ผ่อนออกมาโล เออ ไปดาวน์รถออกมา แล้วก็จ่ายเป๋นเดือน หนี้ลุ่มใจ๋ จะได้เดือนกับดาว ป้อแม่หาหื้อบ่ได้ ก็ละอ่อนสมัยบ่าเดี่ยวควรฟังนะ พระอาจ๋ารย์ได้ว่าแม่นก่อ อี่ป้ออี่แม่เทียบไว้แม่นก่อ อาตมาภาพเทียบเปรียบเทียบไว้หื้อฟัง จ่ายเป๋นเดือน เออ ดาวน์มา จ่ายเป๋นเดือนเนี่ย เดือนกับดาว ป้อแม่หาหื้อบ่ได้จะใด เนี่ย จะไปลืมบุญลืมคุณ เอาละ ไอ้กองภพครูแม่งนๆ ละ ย้อมผมแม่มันหา อี่เฒ่า อี่โล ว่าเป๋นอี่เฒ่าอี่ฝ่าย ตึงวันนี้ตุ๊กข์ก็เพราะเปื้อใผ มึงลูกป้อจายบ่อายน้ำหน้า กูจะไปไหนแหนมตึงบ่กล้า อายเปิ้นอ้าวอาปี้น้อง มึงติดพนัน แม่นก่อบ่าน้อง มาค้ำของเขาปอไหว บ่าหมาตั๋วนี้เยียะหื้อฉิบหาย อี่นี่ก็ได้ลูกใป๊อายนา ด่าลูกตั๋วสดแผวลูกใป๊ บ่าหมาบ่าซากต๋าย เอาไว้มาสดด่าลูกใป๊ อี่นี่ลูกใป๊กะเนรคุณมาอยู่นี่ ก๋านงานเนี่ย แก้สิ้นเหียเป๋นบ่วง เออ ก๋านงานกำทำ สิ่งเนี่ยกะ ตี้ว่าเป๋นแม่ญิงกุลสตรี กุลสตรี อันนี้กุลสแต็ก อันกะเด็กกูจะเอาส้นตี๋นหื้อกิ๋น อี่ลูกสุมา อี่ป้ออี่แม่เน่อ เอาละ แม่ก็ใจ๋คืนละ เกิดมาใหญ่มา เกยด่าเกยตี๋ หันลูกใป๊บ่ทำอันก็แซ้มใค่แจ้งใค่จักละ อี่นี่ก็ได้ลูกใป๊อายนา ผ่อก๋านบ่ทำ ยียำเสื้อผ้า แต่งตั๋วมายาอะเละ แยงแว่นแยงเงา มัวเมาท่าเตะ อยู่บ้านเฝ้าบ้านเป่าได้ ลูกใป๊จะนี้กูจะเปิง กูบ่เปิงใจ๋ เอาหมาโกงหลายเลี้ยงดีกว่านี้ เต๊อะๆ เอาไปเตียบหมาโกง เอาละ กองภพก็ว่าแม่ด่าเมียใจ๋คืนละ กองภพได้ฟังกำสั่งจู๋จี่ ด่ากำบ่ดีเหมือนนั้น โขดมึดตันใด สะตกสะยาน เอกด่าบุบบ้านบุบจ่อง หาว่าไปเดียด หาว่าจะไปปากนัก นี่ก้าแม่ เดี๋ยวก่อนนะจะสั่งสอน วิมลเมียนั้นทำจ่องหอง ว่ากำสำรองสุยผัวตวยก้น เอาละ อี่นี่ก็นัดสุยผัวตี๋แม่ กำดีกำได้สักกำ อาจจะนี่นะ สุยผัวตวยก้น สูนหลัวสูนไฟ ว่าไปออกป้น ทำเป๋นตืบยนต์บะบะตืบตี๋น เอาไอ้ เอาอี้ โอ้ ถ้าอี่แม่ต๋ายสมบัติก็เป๋นของเฮา ไว้หน้ามันยังหมอกแม่นั้นนะ อิโล ทำเป๋นตืบยนต์บะบะ ว่าไอ้กองภพน้องตึงจะละ น้องตึงบ่อยู่โวยวาย อิโล แม่อายปากนักมาด่าขยาย น้องเป๋นดีอายปี้น้องบ้านไก๋ นางทำเป๋นหุย อิโล นางทำเป๋นไห้ จะวิ่งหนีไปแต่งเยียะ กองภพได้ฟัง ใจ๋สั่นจะจะงอม เข้าตบตี๋วิไล โอ้ย ไปตบตี๋ปอด เออ ตี๋แม่มัน ตบตี๋ ตบเคียนนี่ ตบตี๋วิไล แม่มันแต๊ๆ ตี้ฮักเหลือใจ๋ โอ้ย ไปเยียะหื้อแม่ นี่แม่มึงนะ นึ่งว่านึ่งตี๋ ตี้ฮักเหลือใจ๋ มันยังทำลายหื้อเจ็บแสบไหม้ ว่าหาบ่อยู่บ้านนี้ก็ได้ เป๋นต๋ายอย่างใดจั่งเต๊อะ เป๋นโกลาหล ด่ากั๋นแยะเยอะ บ่มีกำใดจื้นจม ด่าแม่เดือดแม่ จี้หน้าถมถม นางป้อเป๋นลมสลบก๋างบ้าน ยึงยั่งยึงยั่ง วุ่นวันวุ่นวัน ตบตี๋แม่กั๋นนั้น นางก็ โอ้ เกิดมาเป๋นคนเกยตี๋ลูก ฮักลูกเหมือนแก้วแก่นต๋า เส้มลูกมาตบมาตี๋ นางก็ทำใจ๋บ่ได้ เป๋นลมงุบงางุบงาเหี่ยลงก๋างเติ๋นบ้าน ก็ล่ำตั้มตั้ม หัวนอกเฟิ่น หัวยุหัวยุงหั้น นางปอเป๋นลมสลบก๋างบ้าน ก้องพบบ่สน หันแม่ปูนอัน ฟั่งเก็บครัวคานบ่จ๊า หนีลงเฮือนไปเวยหวาดว่า แม่นอนคว่ำหน้าก้นลงเอาแล้ว เพราะกั๋วความผิด ถ้าแม่ต๋ายโหง กั๋วตังก๋านลงสืบความร่วมโดย ก้องพบหนีก่ะ เก็บผ้าเก็บครัวหนีตวยเมีย ตบแม่ตี๋แม่ นึกว่าแม่ต๋ายไปแล้ว เดี๋ยวตังก๋านจะมาไต่สวนขวนความ โดนยับแน่ หนีทันทีทันใด มันก็หนีบ่มีแสงสวย จ๋นปอล่วงเลยบ่ายฟ้า นางวิไลเป๋นลมเหนื่อยล้า ผิดกั๋นต่อหน้ายามงาย โด ผิดกั๋นเจ้าก่อนงาย เป๋นลมไปฟื้นอ้อมตอนบ่โล นาบุญนางนั้นบ่เถิงตี้ต๋าย แต่เจ็บตั๋วหลาย หน้าบุบฟาดคว่ำ กิ้วจ้ำหงีบเขียว เป๋นจ้ำเป๋นจ้ำ หัวหกขมำลงปื๊น สติคืนมา นางมืนต๋าฟื้น ค้างไห้สะอื้นเววา ลูกตี้เกยฮักปานดั่งดวงต๋า ทำร้ายมารดา ด่าจ๋าว่าถ้อย นางเลยเป๋นคนใจ๋เหงาเศร้าสร้อย 3-4 วันลอยต๋อนนั้น บ้านหิมกิมต๋า ก็มาเฟื่อฟัน คอยมายืดยื้อถามไป บ้านหิมกิมไก๋หันแล้ว โอ๊ย ปี้วิไลจะได้ร่ำไห้ร่ำเหลือ ลูกมาตบมาตี๋ โอ๊ย นาบุญต๋ายเนาะปี้เนาะ นางวิไลก็ไห้ ไห้สะอึกสะอื้น ลูกฮักของปี้เป๋นลูกจัง น้องเฮ้ย มันจ้างจะว่าจะได้ตบตี๋จ้ำจ้ำเขียวเขียวหน้า เด้อ ปากบืนหัวแตกหมด พอลูก คนนี่ก็มายื่นหื้อปันกิ๋นกะ เอาข้าวมาหื้อพ่อง เอาน้ำมาหื้อพ่อง อ่ะกะ เนาะ กะต๋ามสภาพ นางนี่ก็ขี้จิอยู่พ่อง คอยมายืดยื้อถามไปว่า วิไลเฮ้ย เจ็บนักเจ็บหลาย ข้าวแก๋งแลงงายปันใดเตื้อน้อย เมื่อนางหายดีก็กึ๊ดตี้ถ้อย เติงหายาดาลูกหลัก ก็นั่งกึ๊ดเติงหาลูกแหมคน ยาดาหนีไปอยู่เวียงอยู่ตวยผัวเศรษฐี จะไปขอเปิ้งลูกคนก๋าง มันได้ผัวดี มีตี้ล้อมพัก จะไปขอเปิ้งปิงเป๋านาง เมื่อนางกึ๊ดได้ ขอค่อยเดือนเติงหา เซาะหาเงินตรา ก้ารถออกบ้าน เซาะหาเงินก้ารถ จะนั่งรถไปหาลูกตี้อยู่ในเวียง ได้ตังค์ 100 เดียว ติดตั๋วว่าอั้น กึ๊ดหาลูกมันคาคอย ฮู้อยู่ตี้ใด ยังบ้านเรียบร้อย จะไปกล่าวถ้อยเปิ้งปานางก็ขึ้นรถ เดินตางไปหา ยังลูกยาดาในเวียงต่างห้อง เมื่อนางไปเถิงหมายอู้ปากปอง เล่าปิ่นทำนองบอกไว้ ยาดา ยาดาเฮ้ย แม่มาหาเน่อ แม่มาขอเปิ้งขอปานี่เต๊อะอีหละอีปี้ เดี๋ยวนี้แม่ตุ๊กอกตุ๊กใจ๋ จะเล่าหยังหื้อลูกฟังโลด เป๋นทำนองบอกไว้ แม่บ่มีกิ๋น แม่บ่มีใจ๊ หวังเปิ้งลูกได้ขุนนา ยาดา เมื่อยาดาฮู้ก็ตัดกำจ๋า แม่จะมาเยียะหยังบ้านนี้ อีแม่จะมาเยียะหยังบ้านนี้ ก็อ้ายก้องพบไปไหนอยู่ตะหั้น ปี้ไปก็อยู่หั้นเนาะ สดมาหาหยังเจ้านี่แหมมะ มีปัญหาหยังกั๋นก็เคลียร์กั๋นเองก่ะ น้องฮู้เรื่องอะ เนี่ย กำนั้นเอ็กอักใส่แม่ละ แม่มันตันเข้าปากประตู๋บ้านกำเตี้ย ได้ยินก้าเสียงฮ้องฮั่วเป๋นแม่อยู่ ปากบ่ตู๋ เกาะบ่ตู๋ เอิ้นใส่แม่บ่กำ บ่ต้องมา น้องบ่ฮับฟังหยังสักอย่างเนี่ย ปัญหาของแม่ ปัญหาของอ้าย บ่ฮู้เรื่อง เนี่ย ลูกตี้ฮัก เป๋นจะใด ก้องภพกับญาดา แม่จะมาเยียะหยังบ้านนี้ ว่าแม่เขาทำตั๋วจู้จี้ บ่มีวาสะ แต่นางญาดาก็ตึงอาละไปเป๋นเมียน้อยเสียซาน อีหล่มมันไปเป๋นเมียน้อยเปิ้นโลด กั๋วว่าเสียฮู้เขาบ่ต้องก๋าน มันตัดรำคาญ ว่าเฮ้อแม่เจ้าจะมาเยียะหยัง เฒ่าแก่ต้องเต้า นางไข่สำเนาสะปะ มาเป๋นก๋านเฮา เฝ้าเป๋นธุระ มาอยู่บ้านนี้จะใด เดี๋ยวเสียเปิ้นฮู้บ่สู้เปิงใจ๋ ด่าไป ไป ไป เหม็นสาบเหม็นฟ้า ตึ๊ดหัวดังเนี่ย จะไปเข้ามาอย่างนี้แม่ แอะ เหม็นตึ๊ง เหม็นตึ๊ง เสื้อผ้าเนื้อหนังพอเนาะ เหม็นโอ้ เหม็นโอด ต๋ายอะ ไปมา ไป จ้ำหื้อเข้าหน้าบ้านนี่ อยู่นอกปากตู๋ปู้น จะเอาหยัง เจ้านึกว่าเจ้ามี เดี๋ยวเสียเปิ้นมาหันใส่ เปิ้นก็จะมาว่าหื้อเจ้าเป๋นคนบ้านนอกบ้านนา อันเลอะเซอะซะ มีแม่อย่างอี้ เธอโทร หอเหลี่ยมหมาก่อน ไปตางใด มาตางใด ไปตางนั้น เอาด่านางวิไลล่ะ แม่วิไลว่านายลูกหล้า ขอป้อคุณนาแม่เต๊อะ ถ้าบ่จ๋ำเป๋นเงินมีปานเลอ ป้อปันแม่เจ้าจิมนา แม่จะไปซื้อกับข้าวกับป๋า หลายวันมาแม่อด แม่อดแม่กั้น เปิ้นตังหลาย ปี้น้องเจ้าบ้านจ้วยแม่หลายวันก่อนนั้น โอ้ ก๋านไปเข้าไปขอสตางค์ลูก ก๋านไปย่องไปว่าขอเต๊อะ ตึงวันนี้ถ้าเจ้าบ้านจ้วยแม่ก็บ่ได้กิ๋นหยังลูกเอ้ย เอ็นดูแม่เต๊อะ ลูก นี่ จ้วยแม่หลายวันก่อนนั้น เปิ้นคนต่างเฮือนยังฮู้ตี้ซั้น แก๋งถ้วยข้าวปั้นป้อมี แม่เจ็บแม่ป่วยยาก็บ่มี แม่มาอู้ดีขอเปิ้งลูกเต้า ญาดาได้ฟังก็ว่าอี่เฒ่ามาทวงบุญคุณว่ากั๋น อี่แม่มาทวงบุญคุณหยังกับเฮานี่ บ่มีเจ้ามีหยังหื้อสักอย่าง ไปมาทวงบุญทวงคุณนี่นะ เจ้าบ่ชอบ ต่างคนต่างอยู่ เจ้าก็ใหญ่ละ อี่แม่ก็บ่จะเฒ่าแต๊ เดี๋ยวไปเซาะว่าหากิ๋นได้อยู่นี่ 60 ป๋ายบ่ได้ เฮ้ เดียดหื้อแม่ละ แม่มาใก้ก็บ่ชอบ มาอู้ขยาย มาฝ่ายกำลัง เสียงตี้คันแลนา มีลูกมีตึงสาม ยังขามมาหา เสียเวลายืนอู้จ้องจ้อง มันซัดปะตู๋เข้าไปในห้อง เอาเงินมาหยองหื้อไว้ เงินปันเดียวหื้อเจ้าแม่ใจ๊ ว่ามันหื้อได้อี้นา ต่อไปกำนี้ อย่าเข้ามาหา เอิ้นด่ามันด่า บ่ย่างบ่จ้าง แล้วปิดปะตู๋ ฝาลึงตึงตัง บ่ฮับกำคลางแม่ไว้ ปิดตู๋เสร็จหน้าแม่มันบึ้ม มาทางมา ไปตางใดก็ไป มันบ่ดีใจ๋ หันฮ้ายดูฮ้าย กั๋วได้แปดป้ายเลี้ยงดู ด่าว่าแม่เหมือนหมาเหมือนหมู คนตี้อุ้มชูเมื่อยังน้อยๆ นางวิไลบ่ฮู้ตี้ถ้อย คือกัดอกคอยต่อยยิ่งลำ นั่นแหละลูกฮักกา ลูกตี้เกยฮัก ตี้เกยเฟื่อฟัน หลับต๋าหลิ่งความไหลปาน เลยขึ้นรถนั่งกับเดินสาร ทรมานหัวอกหมองเศร้า บ่ถามสักกำ แม่ได้กิ๋นข้าวเดินตางไก๋มาเมื่อยล้า โดดตึ้งถามสักกำ แม่มาหามีกระดาษต้มต้ม แม่อันเหมารถ แม่เก็บตังค์ได้ 100 ขึ้นรถมาหาลูก นางกึ๊ดในใจ๋สุดดินเจ๋นฟ้า ลูกบ่ผ่อหน้าสักกำ เหมือนคนขอทานมายุบ บ่ยุบบ่กำ ก๋านกระทำลูกแต๊ในใจ๋ ไห้แล้วก็มอง ต้องแล้วยิ่งไห้ หัวอกไปในเสียบกัด มาเถิงฮอดบ้าน ลมปานแดดปัด เหนื่อยสุดจะสิ้นตางส่ง เดินย่างอ่อนล้า ปอเบาโยงโยง ย่ำดินลง เหมือนไต่ฟองไฟ โด้ โอ้ย นาดีเอ็นดู มันได้กิ๋นข้าวหยงหยง อย่างย่ำฟองไฟ ย่ำฟองงิ้ว แล้วคนเขียนกระจ่างเต๊ะเหียนะ และอวดตั๋วเก่าแหมหมดเนาะ กำตังปันเดียว แล้วนาบี่ไห้ นั่งตี๋นคันไดก็กึ๊ด บ่มีใผเป๋นหลักตี้ยึด ลูกเขาไล่หน้าหนีมา ก้องพบอ้ายเก๊าก็ไปหายต๋า ติดไพ่ติดยาเข้าบ่อนฮ่อนเล่น วิไลแม่นี้เดินบ่ถูกเส้น ตวยใจ๋ตะเวนตุ๊กข์นัก สุดท้ายบั้นปลายเป๋นทรลักษณ์ อกตัญญูงูเป่า หื้อชีวิต หื้อความฮักเขา สุดท้ายละเฮา ยามเฒ่าแก่นา โอ้ย กึ๊ดแล้วก็นั่งหัวคันไดไห้ ข้าวงายบ่ได้กิ๋น ข้าวตอนบ่ได้กิ๋น ย่างมาหยงหยง นั่งฟัดเปอฟัดเมื่อ กำตังปันเดียวไห้ ลูกป้อจายก็เอาลูกใป๊หนี ตบตี๋ ปอสลบ ไปหาลูกคนก๋าง ลูกคนก๋างก็บ่ยินดีสี่ขา หื้อเข้าบ้านเข้าจอง ฮับตู๋ใส่หน้าด่าอย่างหมูอย่างหมา โจ้งตังหื้อปันเดียว ไห้อยู่หัวคันไดเนาะ เนี่ย กึ๊ดกะ เพราะว่าเลี้ยงลูกสามคน ตวยใจ๋หมดสองคนเนี่ย เนี่ย คนเฮานะ อี่ป้ออี่แม่ ยามเฒ่าแก่นาเลี้ยงลูกผิด อิดใจ๋เมื่อลา บ่มีราคากาใจ๋ วิไลแม่เฒ่า นั่งมองฝ่ายฝ่าย สีต๋าฮ่ำไห้คนเดียว บาดเดียวเมื่อนั้น อกกั๋นเป๋นเปียว ก็เหลียวได้ยินเสียงฮ้องจ่องจ่อง วิไล วิไลอยู่บ้านก่อ วิไลเอ้ย นี่เหรอ แต่อยู่คันไดบ่กล้าจะเอิ้นจะตอบ นึกว่าใผมาฮ้อง นึกว่าเปิ้นมาตวยหนี้ตวยสิน นึกว่าเปิ้นจะมาบุบมาตี๋แหม ตึงบ่กล้าจะปาก จะลุกเข้าไปในเฮือน จะไปบ่มก็ไปบ่ได้ หมดก๋ำลังละ บ่ได้กิ๋นข้าว วิไล นี่ป้าเน่อ ป้าปานีเน่อ บ่ใจ้ใผนะ อ๋อ ได้ยินกะนั้นก็ขานตอบรับ เจ้า ป้านี่หยัง เนี่ย เอิ้นไป โอ้ เสียงสั่น เจ้า เอี้ยเนาะ เสียงอยู่ในฮูคอ บ่มีก๋ำลังวังชาหยังละ นี่ คนฮ้องจ่องจ่อง เป๋นเสียงปานี เดินมาสู่ห้องจ๋า ลำลองต่อต๋า ว่าวิไลเอ๋ย อยู่บ้านก่อนา ปานีแม่ป้ามาใจ๋ วิไลได้ฟังก็ตอบกำไข ธุระอันใดน้องนั่งอยู่นี่ เจ้า น้องนั่งอยู่คันไดนี่ ป้าเข้ามาเด้อ เมื่อได้ปะกั๋น ข้ามาตะกี้บ่หันตั๋วสูญิงน้อง ก็เลยปิ๊กมา เซาะหาเอิ้นฮ้อง ตั๋วไปตี้ไหนได้มา ตะกี้ป้าก็มานั่นเลาะปะนะ มาเซาะหานี่บ่มีใผห้ำตู๋แหนเนียนแท้วะ ป้าก็เลยปิ๊กไป ก็ค่ำมานี่ก็ป้าก็มาหาแหมรอบนึ่ง ตั๋วอยู่นี่ก็ดีอะ ไปไหนมาวันนี้ เนี่ย ตั๋วไปตี้ไหนมา มีคนฝากของ หื้อข้ามาหา ตะกี้เข้ามาตั๋วบ่อยู่บ้าน อ้อ นี่ข้าวหนม หนมก๋องว่าอั้น ข้าวสารสำคัญพร่ำพร้อม ป๋าแห้งป๋าตาย ผ้าไหมน้ำย้อม สบู่งุ่นเส้นหลายอัน ลูกมึงมาฝากมาแล้วบ่หัน มันก็เลยหวานฝากตี้ร้านป้า อ้อ ไอ้นางนงคราน อี่ป้ออี่แม่จะจ๋ำได้ว่านงครานเนี่ยหนี พ่อแม่ไล่หนีออกบ้านออกจ๊องนะ เอาของมาฝาก เอาของมาฝากไว้กู้เตื้อ นางก็ปิ๊กมาหาแม่ แม่บ่ยอมฮับ บ่หื้อเข้าบ้านเข้าจ๊อง ได้เป๋นปี๋ป๋าย นางก็บ่กล้าเข้ามา มาหนใดก็แม่อารมณ์เสีย แม่ดุ แม่ด่า แม่บ่ชอบขี้หน้า ก็เลยบ่กล้ามา กำนั้นก็เอาของไปฝากร้านป้าปานี ร้านก๋วยเตี๋ยวตี้เกยไปฮับจ้างเป๋นลูกจ้าง ได้สะปะ อี่ป้ออี่แม่ อ้อ ลูกป้อจายคนเก๊าตี๋ ไปหาลูกคนตี้สอง นางยาดา เอาตังค์หื้อปันเดียว ไล่อย่างหมูอย่างหมา นงครานปิ๊กมาหาแม่บ่อยู่ ฝากของไว้หื้อแล้ว ข้าวต้ม ข้าวหนม หนมก๋องสะปะ เอา จะกัดอกปานใดอะเนาะ ขอเลยหวานฝากตี้ร้านป้า น้องนงคราน เขาคนมีนา เป๋นครูเป๋นบาแหมซ้ำ มันคนมีบุญ เพราะแพร่แฟนมันกำ ส่งของต๋ามบ้านร้านไทย เขาเป๋นคนดี เขามีน้ำใจ๋ โจคมันแต๊นาย ได้แฟนอย่างอี้ เนี่ย ก็เฒ่าป้าปานีได้ทีก็สอนกั๋น โอ้ นาบุญมันเหาะ ลูกหล้ามึงอะ ลูกสุดตี้ฮักมึงน่ะ เนี่ย ผัวมันก็เป๋นคนส่งของต๋ามร้าน เป๋นบล็อกเกอร์ใหญ่ เป๋นนายห้างส่งของ มันก็ได้เป๋นครู ลูกผัวมันส่งเฮียนนำเดียวเนี่ย เนี่ย มันฝากของมาเนี่ย เนี่ย เฒ่าปานีดูต่างซ้ำกะ ป้าปานีอะนะ ได้แฟนอย่างอี้ มันมาแอ่วหา ป้ากับสูนี่ กำอู้จ๋าดีม่วนเพราะ ป้าก็ได้ของมันนั่นเนาะ มาปั๋นหื้อป้าหลายอัน ดีแต๊ๆ ฮู้เวียกฮู้ก๋าน แต่ก่อนล้างจาน ฮับจ้างล้างถ้วย แม่วิไล นาให้หมองสวย บ่เกยอำนวยลูกไทย ยามเมื่อเกิดมา บ่กึ๊ดเก็บไว้ จะฆ่าจ๋นได้ยามมานน่ะ จะทำแต๊งลูก บ่เกยอินดู บ่เกยสงสาร จังน่ารำคาญ จ๋นปอใหญ่นา นางก็กึ๊ดเถิงตั๋วนายลูกหล้า ตี้ได้เลี้ยงมาต๋อนนั้น บ่เกยอุ้มชู บ่เกยกอดฟัน แสนตี้จะกั้นใจ๋วาง เลยให้ลำร้อง กึ๊ดจ้องความหลัง วิไลขวัญข้าง กอดของฝากมัน โอ้ย ได้ของฝากตี้ลูกฝากป้าปานีมาหื้อกอดแล้วก็ไห้กะกำนั้น กอดของฝากมัน ปานีก็เลยอู้ไปต๋ามคัน ว่านงครานมันฮัก แม้แต่ตั๋วมึง บ่ชอบบ่มัก มึงจังมันมอกใด มันบ่เกยโขดไปอู้บอกใผ ป้าฮู้ต๋ามหลาย เมื่อเป๋นลูกจ้าง เนี่ยวิไลเฮย ว่าของบ่ลัง บ่อู้ข่าวต่างเวียงใจ๊ ลูกฮักกิ๋นหนัง กิ๋นจิ๊นแม่ไท้ ตึงบ่อยู่ใก้สักคน ลูกจังคนนี้มีดอกมีผล ฮู้บุญคุณคน แม่บังเกิดเกล้า วิไลกอดของ กึ๊ดหาลูกเต้า ตี้ฝากปานีเขาไว้ เจ็ดน้ำต๋า หลั่งลงฝ่ายๆ ไห้แล้วก็ไห้ลำพัน ต่อจากนี้จักว่าสาน ปี้น้องวงศ์วาน ฟังต่อไปนา อ่านตวยไห้ตวยบ่ไหวแล้วข้า กัดอกโอลาเต้านี้ เล่าสู่กั๋นฟังก่อนแลนายเฮย นั่นเนาะ ฮู้จักนักกะเนี่ย ลูกฮักได้กิ๋นหนัง ลูกจังได้กิ๋นลูก มันจะจบเตื้ออีแม่ ลืมไปว่าตั๋วเก่าแต่งไว้เจ็ดต๋อนเนาะ นี่เป๋นต๋อนตี้หก ต๋อนตี้เจ็ดก็คือต๋อนอวสาน นงคราญจะเป๋นจาใด เริ่มได้ดีแล้วลูก เปิ้นได้เป๋นครู ผัวเปิ้นส่ง ผัวเปิ้นก็เป๋นคนส่งของรายใหญ่ของในจังหวัด แล้วก็ไอ้ก้องภพจะเป๋นจาใด ชีวิตต่อจากตี้ทำร้ายผู้เป๋นบุพการี แม่ตี้เลี้ยงดูอุ้มสูปการะ อี่น้องญาดาจะเป๋นคนจาใด นี่แม่ฮักขนาดนัก เอาสมบัติแม่ไปขาย อุ่นใจ๋ได้ไปอยู่ตวยเสียเลี้ยง สุดท้ายไปเป๋นเมียน้อยเปิ้น จาใดเมียหลวงมันจะตวยมาซ้ำก่อ จะเป๋นอย่างใด ในข่าวเรื่องนี้มันสอนจิตสอนใจ๋หลายอย่าง อี่ป้ออี่แม่ เฮามองโดยลึกนะ หนึ่ง ศีลธรรม สอง ความกตัญญู สาม ความฮู้คุณ นี่ ใผเป๋นคนตี้ฮู้คุณ ใผเป๋นคนตี้เนรคุณ อี่ป้ออี่แม่ได้ฟัง จะเป๋นอย่างใด ฟังต๋อนหน้าคืออวสาน อี่ป้ออี่แม่เนาะ ติ๊ดหน้าอวสานจะเป๋นเรื่องม่วนนะเนาะ เอ้ย ใผโทรมาจ๊ะสายแรก สายแรกโทรมา ใครเอ่ย โยมแม่แก้วใช่ไหม โอ้ย จะได้แต่ว่านี่แม่นั่งไห้สู้ ๆ โอ้ นั่งไห้ นั่งไห้สู้ๆ จะได้ลูกก็นึกเถิงว่าแม่เลี้ยงมาเนาะ เออ กั๋นเนาะ ก็มันย้อนฮักลูกบ่เต้ากั๋นนะกะอี่แม่ คนเฮา เออ ลูกสามคน ตั๋วซ้ำมาฮักสองคน เออ คนนี้ตึงจะเอาออกมันซ้ำบ่ แต่เราจะบีบหัวออกมาอยู่ในต๊องล่ะ นั่นน่ะ ต๋อนสุดท้ายก็มาได้กิ๋นกับ เออ นั่นได้กิ๋นแล้ว สุดท้ายใผจะต๋ายใผจะยัง เฮาจะฟังกั๋นปู๊นแหมติ๊ดเนาะ เออ นั่นแหละ คนแต่งก็จัดจ้าง เอ๊ะ แม่ก็นั่งไห้ตวยเนี่ยก็คือ โอ้ย กิ๋นข้าวแลงยังแม่ กิ๋นข้าวแลงยัง เออ แม่กิ๋นข้าวกับมัน ยำหน่อไม้ แต่ว่าไปวัดศรีจุมกะ วัดไหน อันแม่เพ็ญศรีเอาลงเฟซ อันยังแม่ วัดไหน ไปวัดไหน ศรีจุมกะ วัดม่วงซุม เออ ตี้ว่าไปบวชอะ เออ เออ วัดมันม่วงซุมเนี่ย เออ ม่วงซุมน่ะ ม่วงซุม เจ้า เจ้า สาธุนะแม่เน้อ นะ คนน้อย คนน้อยเนาะ เจ้า เจ้า แม่ก็เป๋นก๋ำลังใจ๋เด้อ เด้อ สาธุ ปะกั๋นเนาะ เออ มาผูกปะกั๋น เจ้า สาธุ โยมแม่พร ร้องบัวแดง สันกำแพง เชียงใหม่ สาธุ โยมแม่ เข้าฟังไป ฮะ ลูกฮัก ลูกฮักไว้ตังหลัง ลูกจังไว้ตังหน้า เออ ลูกฮักไว้ตังหลัง ลูกจังไว้ตังหน้า อันนั้นกำเปรียบเทียบกะ ยังลิง ยังลิงน่ะกะ ฮะ ยังลิงน่ะกะ เออ ลิงไว้ตังหน้า เอาลูกมันนี่ไว้ตังหลัง โอ้ แม่นนะ กำเก่าเปิ้นสอนเนาะ เอาไว้ตังหน้ามันจะว่ามันฮักเนาะ เออ เอาไว้ตังหน้ามันฮักกะ มันบุเก้าไม้ ไม้กระดุดต่างฟาด เอาเฟี้ย เอาเฟี้ย เอากำก็ตังหลังบ่ได้เจ็บหยังเนาะ อันนั้นอะ น่ะ โดนไป อันคนตังหลังบ่ฮักเจ็บ คนตังหน้าน่ะ เออ มันจะเจ็บนะกะ แต่ถ้าว่าเปิ้นยิงมากะตังหลังน่ะต๋าย เปิ้นยิงตังหน้ามา สาธุเด้อเจ้าแม่เน้อ ชัดเจนเนาะ ตังสันกำแพง พระคุณเอายาเด้อ สาธุ สาธุ โยมแม่เรือนแสนต่อ อาจ๋ารย์เจ้า แม่ฟังอยู่เน้อ ติดแล้ว มันอันคลื่นมันหายแหละ ตี้โทรเข้ามาน่ะ เจ้า อ๋อ บ่ได้ฟังกำละ ติดแล้วล่ะ เจ้า อ๋อ ไอ้น่าได้ยินดู หายไปเนี่ย เออ มันเป๋นแต่ ไปฟังจบกำ มันเป๋นแต่สถานีแม่ มันจะเป๋นตังเฮานะ สถานี เจ้า น้อย เจ้า เจ้า สาธุเน้อ สถานีดับแล้ว อ๋อ สาธุแม่เน้อ เจ้า เจ้า อันนี้โยมแม่เรือนแสนต่อวังเหนือเนาะ ตะกี้นะโยมแม่ยายพรสันกำแพงเชียงใหม่ ตะกี้หันปอสมควรโทรเข้ามากำ เป๋นหยังเนาะ สรุปได้หื้อฟังอี่ป้ออี่แม่หันก่อ คนเฮาน่ะ อย่างกำเก่าเปิ้นเปรียบว่า ลูกฮักไว้ตังหลัง ลูกจังไว้ตังหน้า อันนั้นก็เหมือนกั๋นนะ ลูกฮักไว้ตังหลัง มันจะมีหยังหื้อได้เจ็บได้ไหมลูก ตังหน้ามันบุไม้บุโคลูก โจ๋นใส่ โจ๋นใส่ ก็ตังหน้าฮับก่อนเนาะ สาธุ ตังสันทรายน้อย ชัดเจนเนาะแม่เนาะ จะดีดูเนาะ ฮักลูกก็บ่ถูกอะ เอ็นดู เอ็นดูวิไลก็เอ็นดูน้องขัน โอ้ย ค่ะ เอ็นดูอันอีวิไลนะก่ะ โอ้ เอ็นดูมันหยัง มันฮักลูกมันจ้างดู กะฮักลูกบ่ถูกนะกะ เออ กะตอนตี้ 9 กะสิจังขนาดนั้นว่ะ ยาย ค่ะ ตอนออกแรกๆ สิว่าจังอีวิไลขนาดนักเลยนะ มาขำลูก เดี๋ยวนี้เอ็นดูแหมอะ เอ็นดูเมาะ เออ เอ็นดูตี้มันจะต๋าย แต่ว่ามันต๋ายนู้นนะกะ เออ กะลูกมันก็กั๋วความผิดลูก ตี๋แม่แล้วก็ล่นบ่ เออ นั่นน่ะ คนบ่ดีนะ มันตึงได้บ่ดีนะ อาจ๋ารย์นะ มันคนเนาะ เจ้า นั่นน่ะ อู้ตวยกะดังตวยหำอะ เจ้า อ่ะ นะ แม่ก็เป๋นหวัดได้ 2-3 วันละ โอ้ย สาธุ ฮักษาสุขภาพเด้อ เจ้า เจ้า ต้านอาจ๋ารย์ก็เหมือนกั๋นเด้อ เจ้า ปี๋นี้แค่น้อย สาธุ ตั้งแต่เขาน้อย ชัดเจนก่อ แม่เรือนเงิน ท่าเขาน้อย ชัดเจนเจ้า พระอาจ๋ารย์ วันพูกไป แม่ก็จะไปฟังเน้อ เออ วันพูกปะกั๋นเนาะ เจ้า เออ แสดงว่าแค้นใก้ แม่เขาใก้ แม่ตี้ไก๋ๆ เขาใค่ไป เอ็นดูเถาะ บ่มีรถเนาะ วันพูกนี่แม่จะขึ้นรถอันแข่งไป เออ รถโดยสารก็ได้แม่ 20 บาทกำเดียว นะว่าในรอบเวียงนี่ เออ มันรถสามล้อพ่วงเนี่ย แม่ไปปู๊นแล้วขากลับแม่ขึ้นสี่ล้อมา เออ ขากลับสี่ล้อไปเลย แม่นเนาะ ในเวียงเขาบ่เดือดร้อนเนาะ เจ้า เจ้า สาธุ วันพูกแม่ก็จะไปพบพระอาจ๋ารย์มหาสมชาติตวย อาจ๋ารย์สมชาติเปิ้น เปิ้นธุดงค์ เปิ้นมาอยู่ก่อแม่ เปิ้นมาก่ะ เปิ้นว่ามัน เปิ้นจะมาหนาวันพูกนี่ เพราะว่า น่ะ อัน เปิ้นอัน เอาก๋วยเตี๋ยวมาเป๋นนั่นโฮงทานหนา น่ะ เจ้า เออ เออ สาธุ สาธุ โยมแม่เนาะ แล้วพูกแม่จะเอาตังค์ไว้ฮอมเบิดตวยอีเนี่ย สาธุเน้อ หลายอย่าง วันพูกแม่ไป สาธุเน้อ ไปปะกั๋นตี้มิวเซียมเนาะ เจ้า เจ้า ขอบคุณเจ้าพระอาจ๋ารย์ เออ เอาไปปะกั๋นตี้มิวเซียมเนาะ พิพิธภัณฑ์ อันตี้ลำปางวันพูกสองธรรมาสน์ อันเสน่ห์กาหลงกับแก้วเก๋เนาะ เปิ้นเอาไว้ปะทะคารม ยามฮู้เรื่องยามหมดเด้อ จะไปฟังกั๋นปู๊นเต๊อะ อมไว้เนี่ย เรื่องใดบ่ฮู้ ศึกษาไว้ก่อน เพราะมันเป๋นเรื่องใหม่ๆ บ่อยแม่ ต๋ามหลักเฮาไปเตศน์ ถ้าว่างานศพ เฮาก็ต้องอู้เรื่องงานศพ เปิ้นตัดลูกนิมิต ก๋ายกจ่อฟ้า เฮาก็ต้องอู้ต๋ามหน้างาน แต่วันพูกนี่คล้ายๆ เป๋นวันตี้เปิ้นจัดก๋องทุนจัดผ้าป่าอุทิศส่วนบุญไปหานักจัดรายก๋านหรือดีเจในลำปางตี้เปิ้นได้หื้อความสุขคนตั้งแต่ก่อนมา แล้วก็เปิ้นได้ต๋ายก้าอะหยังก้า แล้วเปิ้นก็จะหื้อคนพิการตวยนะ เป๋นก๋องทุนคนพิการ คนอันนี้ติดเตียงตวยเนาะ สาธุ เจริญพรโยมแม่บัวไข พระอาจ๋ารย์เจ้า สาธุ พระอาจ๋ารย์มาโทรแล้ว ครับ ร้องไห้ ร้องไห้ ร้องไห้น่ะ เริ่มกล้าโทรนี่ ฮู้ก้า ตี้บ่โทรกั๋นมานี่นะ ฮู้หมดละ ไห้กั๋นนี่ ร้องอยู่แล้วอะ เดี๋ยวพระอาจ๋ารย์มาอยู่ ป่าจ๊าบ้านบุญเกิดนี่แหละ อ๋อ ไปอยู่ป่าจ๊าบุญเกิดแล้วแม่นล่ะ เจ้า วันพูก บุญเกิดหรืออยู่ทุ่งหัวจ้าง หม้อมันติดกั๋นนั่นน่ะ วันพูกอันหมู่ อันยายติ่งอยู่ ยายแก้วมาพูก หรืออาจจะเอาก๋วยเตี๋ยวน่ะกะไปอะ อ๋อ น่ะ ก๋วยเตี๋ยวของพระอาจ๋ารย์น่ะกะ อ๋อ ต๋าอันปิ๋วนั่นก้าน่ะ นำมาน่ะ เออ ป้าติ๊กกะ ของป้าติ๊กกะ เขาเก็บก๋วยเตี๋ยวกะไก่น่ะกะ อ๋อ ก๋วยเตี๋ยวกะไก่ อ๋อ ได้ยินยายแก้วโทรมาวันนั้นน่ะ อัน เดี๋ยวอัน ต๋าน้อยกับยายติ่งจะฝากมีดมาหั้นเนาะ เอามีดไปตี๋อย่า อ๋อ มีดจั๊กตอก ก็เดี๋ยวจะเอาไปเลยหื้อแม่ เออ น่ะแม่ ไปกั๋นสามคนเนี่ย อ๋อ อันน่ะ แก้วเนี่ย แม่บ่ไก่เนี่ย เออ สาธุนะแม่เน้อ แต่ว่าก็ไปอัน ก็เปิดเนาะ แต่ว่าเปิ้นมีงานหยังมะ ไปทางอัน จ๋ารย์สาธิตอะ เออ แต่ว่าแม่เมาะนี่ก็จะได้ไปเตศน์วันตี้ 26 นะ ถ้าปี้น้องแม่เมาะเน้อฟัง จะวัดอะหยัง ฮู้เปิ้นโทรมาแต่เจ๊า แล้วก็ลืมถามวัด จะมีงานศพตุ๊เจ้าอี่แม่เน้อ วันตี้ 26 อาตมาภาพจะไปเตศน์ บ้านขวางม่วงก่อ ขวางถ้ำขวางม่วงกั๋นหยังสักตี้เนี่ย นี่แม่เมาะวันพูก เออ วันตี้ 26 วันตี้ 26 เออ ตังเจ้า อัน เน้อ ถ้าจะอยู่ห้องก็ไปก็ไปก็ เออ มันไก๋ แม่นจะอัน เปล่า อันบอก มันไก๋ บอกนี่ตังสายแม่เมาะตี้เปิ้นฟังรายก๋านได้ เปิ้นใค่หันหน้าอี้นะ ถ้าไปก็ไปปะกั๋นปู๊นเน้อ สาธุโยมแม่เน้อ ของอาจ๋ารย์สาธิตแล้วไปพบปะปะ อ๋อ นะ สาธุนะโยมแม่เนอะ เดี๋ยวพระพุทธเจ้าก็ลดละวะ น่ะ น่ะ อ๋อ สาธุ สาธุเนอะ อายุได้ 50 อ๋อ ได้สักกำ เจ้า สาธุแม่เนอะ เป๋นคนเฮียน มจร อ่ะ อ๋อ อ๋อ สาธุนะโยมแม่เนอะ นั่นฮับสาย เจ้า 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 สาธุ สาธุเจ้า เจ้า เจ้า สาธุ เจริญพร โยมแม่ เจ้า นมัสการเจ้าค่ะอาจ๋ารย์ สาธุ ป้อฮ้อนก้าตังบ้านเขื่อน ฮ้อนเจ้า ฮ้อนก้า มันอัน ก็เรียกว่าลมเย็นแล้วก็น้ำลงฝายลมๆ หั้น ฮ้อนเจ้า มา ฮ้อนทุกวัน หั้นเนาะ อ่ะ ผมแม่นได้ไปก้า ไปก้า ยังบ่ฮู้เตื้อเจ้า อ๋อ อยู่ ก็ตังค์นี่ก็หอมลุงโบไปแล้วเจ้า อ๋อ ฝากลุงโบไปแล้วเนาะ อันพวกดีเจถ้าจะมาหลายนะ ลุงโบ ป้าบัวตองนะ ดีเจดิวก้า ดีเจอย่างหลายๆ ดีเจถ้าจะมากั๋นนักเนาะ สาธุนะโยมแม่เนอะ เจ้า อันพวกนี้ดีเจทั่วลำปางก็ตึงเก่าตึงใหม่ ตี้เข้ารายก๋านก็คงบ่ได้มา คนตี้เปิ้นบ่เข้ารายก๋าน เปิ้นก็จะมาร่วมฟังเทศน์ฟังอะหยังตวยเนาะ อี่ป้ออี่แม่เนาะ วันตี้ 26 อาตมาหากจะไปเตสน์ เอ๊ะ ก็ลืมถามวัดนะ ลืมถามวัด แต่ว่าเปิ้นมีศพตุ๊เจ้าจะเผาวันตี้ 27 ก่อ แต่วันตี้ 26 ไปเตสน์เนี่ย ประมาณนั้นนะ ถ้าว่าฮู้กำตี้เข้าติ๊ดหน้าก็จะประกาศหื้อฟังแหมกำเนาะ เนาะ อี่ป้ออี่แม่เนาะ เวลาก็ไล่ก้นเข้ามานี่ละ 57 นาที 58 นาที คนฟังรายก๋านก็นักกะ บางคนเปิ้นก็โทร บางคนก็บ่โทร ตังละปูนเจียงใหม่เนาะ ตังเวียงป่าเป้า แม่ขะจาน ตังดอกคำใต้เนาะ หลายๆ ตี้ ตี้ตะกี้เปิ้นฟังก็โทรหาตุ๊ปี้เก๋อยู่ เบอร์โทรอาตมาภาพก็เกยหื้อไว้เนาะ วันนี้บ่ลำได้หื้อ เปิ้นว่าถามหลายครั้งนะ ก็ถ้าจดตันก็จดหื้อกำอี่แม่เนาะ ก่อนจะส่งท้ายรายก๋านเนาะ บอกเบอร์โทรหื้อกำ อาทิตย์หน้าก็จะได้มาฟังต๋อนอวสาน นึกว่าอวสานติ๊ดนี่ อี่ลูก ตั๋วแต่งตึงเจ็ดต๋อนก่อนนะ นี่เป๋นบทประพันธ์ของอาตมาภาพตึงนั้น อี่ป้ออี่แม่เนาะ ส่วนมากจะบ่ได้เอาข่าวคนอื่นมาว่าเนาะ เป๋นของตั๋วเก่าหมด ต๋อนนี้ก่ำลังแต่งเรื่องอ้ายหน้ากู ไอ้น้าม่วนนะ เรื่องอ้ายหน้ากูนี่เป๋นธรรมสอนใจ๋เด้อ เป๋นธรรมสอนใจ๋ แต่งไว้หั้น แต่ถัดจากติ๊ดนี่อาตมาภาพจะแต่งแหมเรื่องก่อน เพราะแต่โยมแม่สมจิตกับโยมแม่พิมพ์เปิ้นใค่ได้ยินเรื่องตุงสามหาง แล้วก็ศาลาเก้าห้อง แล้วก็เรื่องโถงข้าวด่วน เปิ้นใค่ฮู้เรื่องอานิสงส์ อาตมาภาพก่ำลังก้อนใก้นี่อยู่ จะเป๋นข่าวเนาะ จะเยียะเป๋นข่าว ตี้เป๋นธรรมนี่มีกะ ถ้าเป๋นธรรมนี่คือครูบาอาจ๋ารย์รูปอื่นต๋นอื่นตี้เปิ้นจัดอยู่แล้ว เปิ้นก็จะได้สไตล์ของเปิ้นเนาะ แต่อาตมาภาพก็ได้ว่าเป๋นบางครั้ง ก่ำลังจะก้อนออกมาก่อนแล้ว ก็จะอู้หื้ออี่ป้ออี่แม่ได้ฟังเนาะ คนเฮาชีวิตหลังความต๋ายกาอะหยังกา ก็จะมาอู้มากล่าวหื้อฟังเนาะ สาธุ ป้อสมควรเวียงป่าเป้า เออ ฟังอยู่เนาะ มันม่วนดีเนาะ อ่านข่าวนี่นะ เออ ถ้าว่าอ่านข่าวหมอกประมาณสัก ถ้ามันได้ 45 นาที คือท่านอาจารย์เปิดสายเลยครับ โอ้ ไปเปิดอย่างนัก เปิดนักก็บ่ได้ เปิ้นฟังธรรมะ ฟังนักครับ ถ้าคนได้ฟังเนี่ย คนได้โทรนี่นะ คือวิทยุเนี่ยนะครับ เออ เปิ้นก็ฮู้กา ป้อขวัญ อันอื่นแต่มันก็บ่ตันมึง เออ ย่ำมันเนี่ยเขาจะรำคาญ ใจ๋ท่านอาจารย์ด้วยเด้อ เออ สาธุ ต้องไปเก๋วันตะกี้ผมก็โทรนะ เออ ได้ยินหมดอะตะกี้นะ ต้องไปเก๋ว่า เป็นเองก็รู้ว่ากินไข่ต้มโตยนะ เออ ว่าทำไมในหัวปะเนาะ ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง